আম্মা, ওই নেউক্কা আপনার দুধ আর বিস্কুট। তোরে কইলাম আনতে চা, অখন লইয়া আইলে নি দুধ? চা পাতা আছে নি, চা দিতাম, ওই নেউক্কা। কইলাম চা দে, দুধ কিতা মামুরত আছে। আম্মা, নেউক্কা তে, খাইলাউক্কা ফট করি। খাইলে কিতা অইবো রে, মনো কয় মারতো করি। খাবার আগের চিন্তা। কিতা চিন্তা কররা আম্মা, নেউক্কা না দুধ। যা তোর দুধ লইয়া, আমি তোর দুধ খাইয়ার না, কইছি আনতে চা, আনছস দুধ, এতক্ষণ মামলত আছে। ইতা কি জাত মাত মাতইন আম্মা? চা পাতা নাই দেখিয়াউ তো দুধ আনছি, ওটার লাগি মানষর বালা করতো না। কততা যে ভাবইন আপনে। চা পাতা থইয়াও আমারে বানা করে, দুধ আনিয়া দিছে না বিষ মিশাইয়া দিছে, আমি বুঝরাম নি। ইতা কি জাত মাত মাতইন? আপনারে আনি আমি বিষ দিলাইয়ার নি? দরবার করতা কুনু মাত পারা না, ওই দেখউক্কা। অনো বলে বিষ, কিচ্ছু অইলো না দেখি। ও বেটি, ইতা তো আমি তোর লগে ঢং করছি, যেতা কই ওতা তোর মনে দুখ লাগি যায়। আমার লাগি আরো ফুটা আনগি যা। আরো ফুটা আমি কান থাকি আনতাম, বানাইয়া আনতাম নি? যে ফুটা নাছিল আনিয়া দিলাম, আপনে আরো কত বাবানাকার মাত মাতলা। ইস, কিতার লাগি খাইলাম না রে, দুধো কিচ্ছু আছিল না রে, আইরে কিতার লাগি খাইলাম না রে, কিচ্ছু আছিল না। তো হ্যালো গাইস, আসসালামু আলাইকুম। তো সবাই কেমন আছো? আশা করি ভালো আছো। তে সাদা মুখের কারণে আমি মাততে পারি না, মাতে একটু বেড়া লাগে, কিচ্ছু মনে করি না। আমরা তো ফানি কমেডি বানাই, কুনু অসুবিধা নাই। তো দেখো, মেইন টপিক অইলো যে প্রতিটা ফ্যামিলির মধ্যে কারো না কারো একটা অবদান আছে। তো আজকে অনেকে অনেক কিছু মাতইন, ইতে আমার কুনু আসে যায় না, কুনু আসে যায় না, I don't care. তো আজকে দেখো, আজকে যদি আমার মায় যদি আমরারে সাপোর্ট করতা না, আজকে আমরার অবদান মা, তে আমরার মায় যে তান মাঝে এইটা, তাইনর মাঝে একটা ক্রিয়েটিভ আছে, এই ক্রিয়েটিভ থাকার কারণে আজকে তাইন অভিনয় করতা পাররা, ভিডিও বানাইতা পাররা। তুমিও যদি তুমার মাঝে একটা ক্রিয়েটিভ থাকে, তুমি বানাও, তুমার মাঝে ট্যালেন্ট থাকলে তুমি বানাও, কেউ তুমারে কিচ্ছু কইতো নায়। ফেসবুক একটা বানাইছো কন্টেন্ট ক্রিয়েটার, তুমার একটা প্রতিভা দেখাইবার লাগি। তো আজকে আমরার ফ্যামিলির মধ্যে আমরা তিনজনর মাঝে যে প্রতিভা আছে, এটা আমরা শো করি, আর আপনারার ভালো লাগে দেখরা, like, comment, share কররা এর কারণে। তো এটা তুমি জান যেছা মাতো, এটা আমার কুনু দেখার বিষয় নায়। মানষে যেন অততা মাতইন, ইতা কিতা কইবায়? মানষে মাতে, যার মনে যেতা লয় কউক্কা যেন, আমরার তো কিছু আসে যায় না। তুমি কিছু কইবায়, কও। আমার একটা কথা কইবার আছে যে আমার শাশুড়ির মতন শাশুড়ি কেউ কুনু দিনও পাইছো না কিবা। যদি তান মতন মানুষ পাইতায়, তে বুঝলায় অনে তাইনে মানে কতটুকু ভালো মানুষ। আর এরকম শাশুড়ি পাওয়া ভাগ্য। অত বড় সাহস তুই কানো পাইছত? আমার সামনে আমার মারে কিতা করে, হে? কাম বুলে করতো না। আমার ফুয়ারে কততা কয়, আইজ কাম করা লাগবো। খুদার আইজ বালা করি দাঁত দেওয়া লাগবো, কাম বুলে করতো না, আইজ কাম করা লাগবো। আম্মা, আস্তা বাড়ি উড়ি হকলতা ঝাড়ু দেওয়া অই গেছে, অখন আমি গোসল করিয়া ভাত চাইট্টা খাইয়া আর গিয়া ঘুমাই থাকিয়া। বাড়ি উড়া অই গেছে, কাম শেষ নি? কাইল নু আমার ফুয়ায় কইছে বন্দ গিয়া কুদালি করতায়, ফাউরিছো নি? ইতা তো রাগর মাথাত কততা কইবা, অখন আপনে ইখান মনো লইয়া বই রইছইন নি? মনো লইয়া বই রইতাম কিতা, যেখান আমার ফুয়ায় কইছে ওখান করাউ লাগবো। বেটিন্তর কাম নায় বন্দ গিয়া কুদালি করা, বেটিন্তর কাম অইলো গি বাড়ি ঘর হকলতা সেমটিয়া রাখা। অত লাম্বা মাতিস না, আমার ফুয়ায় যেখান কইছে ওখান করাউ লাগবো। মাই গো, কি সুন্দর আমারে কইরা বন্দ গিয়া কুদালি করতাম। আরক দিন একবার মাছ খাইতা করি আমারে নিয়া বন্দ লামাই দে। যত বাড়ি ঘরর কাম কররাম অত মনো কয় আর কিচ্ছু করতা পারতাম না, দেখতাম কিতা করতায় কজনে। কে লাম্বা মাতে, তাই বুলে কুদালি মারতো না, আইজ তাইরে বন্দ নিয়া কুদালি মারাইলো আইনি। কি সুন্দর মাতরা, বন্দ গিয়া কাম করতাম। ও সোনা মাই গো, অখন আত পাও ধইমু, ধইয়া গিয়া নিরাই হুতমু। অখন আত পাও ধইয়া আন্দর মহল হামাই যারায়নি। ইনো হামাইলে অইতো না, কামো যাও। কি সুন্দর করি আন্দর মহলো আইয়া হামাই যাইয়ার আমি। ঘরো কিতা হামাইতাম না নি, ইতা কিতা মাত আরম্ভ করছইন? কিতা আরম্ভ করছি আমি? কইছি যেন বন্দ গিয়া কাম করতে, কানেদি হামাইছে না নি? না, না, আমার কানেদি হামাইছে না। হরৌকা দেখিয়া। দেখলায় নি রে, এক জরা দাম দিল না, আমারে দেক্কা মারি ঘরো হামাই গেল রে। কাইল আমারে বার তো বার করি দিব, আমার ফুয়ায় বাড়িত আছে, দেখলায় নি? ও, অখন অনো বইয়া বার ছাড়া নি, আপনার ফুয়া কুন সময় আইতা, ও বাদে তার লাগাইতা, একটা নাটক আরম্ভ করছইন। ও, তুই আমারে ধাক্কা মারি হামাইছত নানি ঘরো, আমি নাটক কররাম, আইজ আমার ফুয়া বাড়ি যাই দেখবে তোরে কিতা করে। তোমার কিতা অইছে গো? ইনো বইয়া কান্দো কেনে, কিতা অইছে? বাবা রে, কাইল যেন তুমি কইলায় বন্ধ গিয়া গুদালি করতো, আইজ আমিও কইছিলাম, ওরে আমারে ঘরো হামাইতে দের না, ধাক্কাইয়া কোমর ভাঙি তোরা। আয় রে বাবা রে, আমি অনো বইয়া বার চাইরাম, তুমি কোন সময় বাড়িত আইরায়, আইজ আমারে ভাত কুনো দের না, ওটা করে আমার লগে। ইখান তো আমি কাইল রাগর মাথাত কইছি, তুমি আর মাথাত গেলায় কিতার লাগি? কাইল রে বাবা, তুমি রাগর মুখো কইছলায়, ইখান তো আমি বুঝছি না, আইজ আমি কইছিলাম করি আমারে এক জরা দাম দিছে না, টানিয়া ছেছাড়ি আমারে ফালাইতো আছিল নি। টানিয়া ছেছাড়িয়া তোমারে ফালাইছে, অত বড় সাহস কানো পাইলো? ভাত খাইছো নি তুমি? তোমার বউয়ে ভাত দিলে তো রে বাবা খাইতাম আমি, আমারে ঘরো হামাইতেও দের না। A few moments later. ওই দে বাবা, বেটি যার জিকা কিতা লই ইতা করলো আমারে। এই উবা, তুই অত বড় সাহস কানো পাইছত? তুই কারে জিকাইয়া আমার মার গাত আত তুলছত? ইয়াল্লা, ইতা কিতা কও তুমি? আমি ঘরো